จอุดมรุ่งเรืองงามตา เจ้านายบุญธรรมวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธา สาธุชน ญาติโยม ท่านพุทธบริษัทตังหลาย วันนี้รายก๋านธรรมะประทีปส่องตาง ภาคเจ๊าก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนแหมครั้งนึ่ง ในช่วงนี้ระยะนี้ อากาศก็พอทำเนา คือบ่หนาวจ๋นเกินไป และก็บ่ฮ้อน อากาศแต่ปอดีปอดี เย็นสบาย ก๋านตี้เฮาและต้านตังหลายได้ตื่นเจ๊ามานี่ ได้ฮับอากาศบริสุทธิ์ ถือว่าอากาศนั้นไปฟอกโลหิต หรือเลือดของเฮา หื้อมันบริสุทธิ์ ปอดเฮาก็ได้ฮับอากาศบริสุทธิ์ เพราะฉะนั้นเมื่ออากาศบริสุทธิ์แล้ว เฮาออกก๋ำลังก๋าย เตียวไปเตียวมา เดินไปเดินมา ในบ้านในจ้อง หรือตะล่างก๋างควง ก็เป๋นก๋านเอ็กเซอร์ไซส์ออกก๋ำลังก๋าย ส่วนตางวัดตางวาก็กวาดทรายดายหญ้า ตุ๊เจ้าพระสงฆ์องค์เณรตี้มีก๋ำลัง ก็จะได้ออกไปบิณฑบาต โปรดสัตว์ พบปะญาติโยมในตี้ต่างๆ และญาติโยมก็ได้ทำบุญทำตาน ได้หันสมณะ หันพระเจ้าพระสงฆ์ ก็เป๋นมงคล มงคลนี่ญาติโยมมีความสำคัญ มงคลในตางพระพุทธศาสนานี่นะ มีเถิง 38 ข้อ 38 มงคล จะยกตั๋วอย่างเช่นว่า สมณัญจะ เอตัมมังคลมุตตมัง ก๋านได้เห็นได้หันสมณะนี่เป๋นมงคล ก๋านได้ให้ทาน หื้อแก่สมณะชีพราหมณ์ก็เป๋นมงคล ก๋านได้สนทนาอู้จ๋าธรรมสากัจฉา กับครูบาอาจ๋ารย์ก็เป๋นมงคล ฉะนั้นมงคลนี่คือความเจริญ ความรุ่งเรือง ความวัฒนาถาวร ก่อนก๋านตี้ครูบาอาจ๋ารย์บอกว่า ตื่นเจ๊าขึ้นมา ไปหันหน้าอี่ลิงอี่วอกนี่บ่เป๋นมงคลวะ ญาติโยมนะ บ่เป๋นมงคล เพราะอี่ลิงอี่วอกมันบ่อยู่นิ่งอยู่เฉย บางทีมันก็กระโจนขึ้นต้นไม้หลอกล่อต่างๆ เหมือนกับวอก เหมือนกับลิง บ่เป๋นมงคล เพราะฉะนั้นสิ่งตี้เป๋นมงคลนี่ญาติโยมนะ ก็ทำหื้อเฮาเนี่ยสร้างขึ้นกับต๋นกับตั๋วเฮา โดยเฉพาะอย่างยิ่งตื่นขึ้นมานี่ก็ต้องล้างหน้า เพราะว่าล้างหน้านี่มงคลอยู่ตี้หน้า จะต้องล้างหน้าขัดสีฉวีวรรณ บ้วนปากแปรงฟัน ญาติโยม แปรงฟัน ฟันเฮาเนี่ยหมักหมมมาตลอดไว้ตังคืน บางทีคนเข้านอนหลับนอนก็บ่ได้แปรงฟัน บ่ได้สะสางล้างส้วย ตื่นขึ้นมาต้องล้างหน้าแปรงฟัน คือมีความสะอาดสะอ้านในปากในฟัน กลิ่นปากมันก็จะบ่มี บ่เป๋นตี้รังเกียจแก่บุคคลอื่น นะ ตื่นขึ้นมาต๋อนเจ๊าต้องล้างหน้า ล้างหน้านี่มงคลอยู่ตี้หน้า ต๋อนก๋างวันญาติโยม นี่มงคลนอกพุทธศาสนานะ ต๋อนก๋างวันนี่มงคลอยู่ตี้หน้าอก เปิ้นโบราณก็บอกว่าหื้ออาบน้ำประพรม เอาแป้งเอาหยังมาประมาพรมตี้หน้าอก มันจะได้เย็นอกเย็นใจ๋ เป๋นมงคลกับต๋นกับตั๋ว นะ ก๋างวันนี้มงคลอยู่ตี้หน้าอก แล้วก็ต๋อนเข้านอนต๋อนค่ำนี่มงคลอยู่ตี้เท้า ตี้ตี๋น ต้องล้างเท้าล้างตี๋น เช็ดหื้อแห้งแล้วก็ค่อยนอน ตี๋นเฮาเนี่ยเตียวเนี่ยไปทุกตี้ทุกแห่งทุกหน บางคนก็ตี๋นโบนโคกโกลก บ่ซักบ่ล้าง อย่างยางรถแทรกเตอร์เนี่ย โสนเข้าไปนอน นะ โสนเข้าไปนอนจะ ตี้นอนหมอนมุ้งก็มีก้า ฝุ่นละอี ฝุ่นธุลีต่างๆ เนี่ย ถ้าเอาไม้ปากตากแดดตากอย่างนี้นะ ลองเอามือไปบุบๆ เนี่ย ขี้ฝุ่นมุ้งมุ้งมุ้ง นี่บ่เป๋นมงคล เพราะฉะนั้นมงคลนอกพุทธศาสนานี่เปิ้นว่า วันนึ่งมีสามอย่าง ต๋อนเจ๊ามงคลอยู่ตี้หน้า ต๋อนก๋างวันมงคลอยู่ตี้หน้าอก ต๋อนเย็นต๋อนค่ำเข้านอนมงคลอยู่ตี้ตี๋นตี้เท้าของเฮาเนี่ย ล้างเท้าล้างตี๋น นี่เป๋นมงคลนอกพุทธศาสนา เนี่ย ญาติโยมท่านสาธุชนก็อู้เกริ่นบอกไว้ วันนี้จะเอาสาระธรรมธรรมะมาฝากหื้อแก่ศรัทธาญาติโยม วันนี้จะนำมาก็เรื่องมลทินแห่งพรหมจรรย์ มลทินแห่งพรหมจรรย์นี่คืออะหยังญาติโยม มลทินคือเครื่องเศร้าหมอง พรหมจรรย์ก็คือสิ่งตี้เป๋นสิ่งบริสุทธิ์นะ อย่างเฮาเนี่ย ประพฤติเพื่อจะหื้อกายวาจาใจ๋บริสุทธิ์ จะเยียะอย่างใด จะทำอย่างใด อะหยังตี้มันเป๋นมลทินน่ะ ตี้สร้างเครื่องเศร้าหมองหื้อเกิดขึ้น มลทินแห่งเครื่องเศร้าหมอง เปิ้นก็บอกว่า ก๋านประพฤติพรหมจรรย์นั้น อู้กั๋นง่ายๆ ก็หมายเถิงก๋านอยู่แต่คนเดียว ก้มหน้าก้มต๋าประพฤติศีล สมาธิ ปัญญา หื้อบริบูรณ์ แม่ญิงสาวนั้นบางทีก็เรียกว่าพรหมจารีเหมือนกั๋น เพราะเธออยู่แต่ผู้เดียว ขอบเขตแห่งพรหมจรรย์นั้น วัดกั๋นในตางปฏิบัติว่าสูงต่ำแค่ไหนได้ยาก จึงถือเอาเป๋นข้อยุติแต่เพียงว่า อยู่อย่างพรหมต้องอยู่คนเดียว อยู่อย่างเทวดาต้องอยู่สองคน เกินกว่านั้นเป๋นก๋านอยู่อย่างคนสามัญทั่วไป อันตรายของก๋านอยู่ผู้เดียวของผู้ชายก็คือผู้หญิง อันตรายของก๋านอยู่ผู้เดียวของผู้หญิงก็คือผู้ชายนี่ มันอันตรายนะ ทั้งนี้เพราะผู้ชายกับผู้หญิงนั้นมีธาตุตี้เป๋นคู่ปรับกั๋น จึงดูดกั๋น ลองถ้าวิถีชีวิตของผู้ชายกับผู้หญิงมาบรรจบกั๋นเมื่อใดแล้วก็ วิมานพรหมจรรย์นั้นก็ครื้นลงต่ำลง อยู่อย่างพรหมต่อไปบ่ได้ อย่างดีก็อยู่เป๋นอยู่อย่างคนธรรมดาสามัญทั่วไป รองลงมาก็อยู่อย่าง เรียกว่าคนสามัญ ถ้าเป๋นก๋านครองเรือน ครองรัก บ่ราบรื่น ก็มาวิมานก็เป๋นสีชมพู ก๋ายเป๋นสีเลือดเหียแล้ว เตวดากับเตวดาต่างก็จะปั้นหน้ายักษ์หน้าเมนใส่กั๋น เมื่อนั้นเขาก็จะลดฐานะลงไปอย่างเปรต อย่างนรก หรืออย่างอื่นต่อไป คติของผู้ประพฤติพรหมจรรย์จึงเป๋นผู้ชายจึงถือว่าสตรีเป๋นศัตรูของพรหมจรรย์ แต่ทั้งนี้บ่ใจ้หมายความว่าสตรีมีความเสียหาย มีภยันตรายต่อผู้ชายก็หาไม่ แต่ว่าเมื่อผู้หญิงมาเข้ามามีบทบาทเกี่ยวข้องกับผู้ชายแล้ว ป้อจายหรือผู้ชายก็บ่สามารถตี้จะรักษาความเป๋นพรหมจรรย์ของตนได้ต่างหาก ดังนั้นผู้ชายก็บ่ฮ้าย ผู้หญิงก็บ่ฮ้าย แต่ความร้ายอยู่ตี้มลทินของฝ่ายหื้อแก่กั๋นและกั๋น อิตถีมรังพรหมจริยสสะ ผู้หญิงเป๋นมลทินของพรหมจรรย์ นี่เป๋นพุทธภาษิตจากสคาตวรรคสังยุตตนิกาย ญาติโยมต้านสาธุชน เพราะฉะนั้นมลทินแห่งคนพรหมจรรย์เนี่ย เปิ้นบอกง่ายๆ ว่าถ้าอยู่คนเดียวอยู่อย่างพรหม ถ้าอยู่สองคนก็อยู่เหมือนกับเตวดา ถ้าอยู่กั๋นหลายคนก็อยู่เหมือนคนสามัญทั่วไปเนี่ย เฮาจะรักษาพรหมจรรย์ความบริสุทธิ์ของเฮาได้จาใด ก็คือก๋านรักษากายวาจาใจ๋เนี่ย ญาติโยม เช่นว่าคนตี้ได้ไปประพฤติพรหมจรรย์ ไปปลีกวิเวก ไปอยู่ตี้สงบสงบ บ่เกี่ยวข้องกับผู้คนเนี่ย เรียกว่าไปประพฤติพรหมจรรย์ ไปประพฤติพรหมจรรย์ อยู่ต๋ามป่าต๋ามเขา ต๋ามตี้สงบสงัด ต๋ามถ้ำคูหานาที อันนี้เปิ้นได้ประพฤติปฏิบัติพรหมจรรย์ นี่ฝากไว้เป๋นหลักคิดของญาติโยมต้านสาธุชน บางคนอยู่คนเดียวบ่ได้ ง่อม ญาติโยมง่อมอะ ง่อม เดี๋ยวเอานั้นมาดู เอานั้นมาทำ เอานี้มา เดี๋ยวก็โทรไปหาคนนั้นคนนี้ แหย่ไปหาคนนั้นคนนี้ อยู่คนเดียวบ่เป๋น ง่อมอะ ป้อง่อมเนี่ย แม่ง่อมเนี่ย โอ้ อันนี้แสดงว่าเฮาบ่ได้ฝึกฝนอบรมอยู่คนเดียวนะ ญาติโยมนะ เพราะฉะนั้นก็ต้องฝึกหัดปลีกวิเวก ปลีกวิเวกก็หาตี้สงบสงัด อยู่หื้อมันจื้นอกจื้นใจ๋ บ่อยู่กับคนพลุกพล่าน สร้างความเดือดร้อนตั๋วเองและคนอื่น นี่สำคัญ นี่ฝากไว้ว่า วันนี้ก๋านอยู่คนเดียวอยู่อย่างใด ประพฤติก๋ายวาจาใจ๋หื้อดี นี่เป๋นสิ่งตี้เฮาจะต้องมาฝึกหัดปฏิบัติ ก่อนก๋านมานั้น เปิ้นนิยมว่าไปอยู่ก๋ำ ไปเข้ากำ อยู่ก๋ำ เข้ากำ ก็คือก๋านกระทำอยู่อย่างพรหมจรรย์ อยู่พรหมจรรย์ มีตุ๊เจ้าต๋นนึ่ง อยู่ต่างอำเภอ โทรศัพท์มาหาหลวงป้อว่า อันตี้เมืองฝางนี่มีวัดไหนว่างพ่อง ใค่ไปอยู่อะ ใค่ไปอาศัยวะ หลวงป้อว่ามีก่ะ มีวัดบนดอยเน่อ แต่ศรัทธามีไก๋ ต้องบิณฑบาต บิณฑบาตไปเลี้ยงชีพด้วยตนเอง อยู่คนเดียวได้ก็ บ่เอาอะ กั๋วง่อมวะ กั๋วง่อมกั๋วเหงา บ่มีรายได้ โอ้ แสดงว่าตุ๊เจ้าไปเซาะหาเอกราช ไปเซาะหาตี้อยู่ตี้อาศัยสะดวกสบาย มันอย่างอั้นบ่มีอะ ญาติโยมนะ ไปเซาะอย่างอั้นนี่ โอ้ บ่มีเน่อ เฮาจะต้องไปเริ่มต้น ไปฝึก ไปฝน ไปทำตนประโยชน์หื้อแก่คนอื่น อย่างวัดวาอาราม ครูบาอาจ๋ารย์สมัยก่อนเนี่ย เปิ้นเข้าไปอยู่วัดอยู่วาก็ต้องไปจ้วยตั๋วเอง จ้วยตั๋วเองหื้อวัดได้เปิ้งเฮา เฮาบ่ใจ้ไปเปิ้งวัด ก๋านไปเปิ้งวัดนะ บ่เยียะหยังอะ เปิ้งก้าวัด หลับก็ลุกขวาย บิณฑบาตก็บ่ไป แป๋งปากแหว่ขึ้นล่องขึ้นล่องเนี่ย เออ ไปเปิ้งวัด นะ ทำวัตรสวดมนต์ก็บ่ทำเนี่ย ญาติโยมนะ อันนี้สำคัญเน่อ เฮาจะต้องหื้อวัดได้เปิ้งเฮา ตื่นขึ้นมาล้างหน้าล้างต๋า ขัดสีฉวีวรรณ กวาดทรายดายหญ้า เก็บกวาดเศษขยะ บางคนนี่เปิ้นบ่จิไห้จิแฮง อยู่ตี้ไหนก็ทำประโยชน์ได้ ห้องน้ำห้องหน้าตี้ไหนมันรกรุงรัง ตี้จะได้ขายหน้าขายต๋าเนี่ยก็จ้วยกั๋นพัฒนา หลวงป้อบอกว่าอยู่วัดนี่ต้องพัฒนาตั๋วเอง พัฒนาคนอื่น พัฒนาสถานที่ พัฒนานี่คือทำสิ่งตี้มีอยู่แล้วเนี่ย หื้อดีขึ้น เจริญขึ้น บ่ใจ้ว่าหื้อถอยหลังเข้าคลอง ตี้อุกก็อุก ตี้รกก็รก ตี้บ่เพ็ดบ่เพี้ยวบ่กวาดด้วยก็ถมหน้าถมหน้าถมท้อง นี่บ่พัฒนา ญาติโยม บ่พัฒนา วันนั้นเข้าไปในห้องน้ำ ไปห้องน้ำ ไปปะใส่อันถุง ถุงผงซักผ้า กล่องผงซักผ้า ว่า เออ ซักแล้ว เอาสีกเอาซองอย่างเก่า เหี้ยจ่อง เหี้ยแจ่งห้องน้ำ ซักผ้าแล้วก็ไปผ่อชะโงกคูถังซักผ้า โห ยังพิมพ์ผ้ายังบ่เอาไปตึงเอาไปตากเตื้อ อย่างนี้ใจ๊บ่ได้นะญาติโยมนะ จะหื้อบ่ได้ละ เออ ข้อสำคัญต้องพัฒนา อยู่ไหนหื้อพัฒนาตั๋วเองตั๋วเก่า ตัดเล็บตี๋นเล็บมือ ขัดสีฉวีวรรณ อาบน้ำอาบผ้า ผ้าผ่อนนี่จะหื้อมันเหม็นตึ๊ เหม็นตึ๊ เหม็นตึ๊งเนี่ย จั่งบอกหื้อพระหื้อเณรว่าหื้อซักผ้าซักผ่อน หื้อมันได้ลมได้แดด ซักแล้วไปตากแดดตากหยัง ได้ลมแล้วก็มาพับไว้ เก็บใส่ถังไว้ บัดนี้เปิ้นมีถังเก็บละญาติโยมนะ ถังเก็บ ถังเก็บ ถังพลาสติกนะ พับไว้ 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 บ่ใจ้ว่าเอามาเต เตแตกปุ้ง เอามานุ่งมาห่ม บ่เก็บบ่เมียดเนี่ย มันบ่ใจ้ตี้ ญาติโยมสาธุชนเหมือนกั๋น บ้านจองเฮากับโบราณเปิ้นว่าตื่นเจ๊า ป้อจายหื้อสี่ หื้อผ่อสี่แจ่งบ้าน แม่ญิงตื่นเจ๊าหื้อผ่อสี่แจ่งเฮือน ป้อจายตื่นเจ๊าผ่อสี่แจ่งบ้านจะใดญาติโยม สี่แจ่งบ้าน ตี้ไหนมันรกมันอุก ตี้จะได้เผี้ยวได้กวาด ซ่อมแซม เกี่ยวกับฮั้ว เกี่ยวกับฮาว เก็บหยังปลูกฝังหยังนี่หื้อผ่อสี่แจ่งบ้าน ผู้หญิงเป๋นสุภาพสตรีหื้อผ่อสี่แจ่งเฮือน สี่แจ่งบ้าน เช็ดถูทำความสะอาด เช็ดกวาด น้ำดื่ม น้ำกิ๋น น้ำใจ๊ น้ำในตู้เย็น ตี้ฮับแขก โต๊ะฮับแขก ทำความสะอาดสะอ้าน นี่คือเป๋นสุภาพสตรี สุภาพสตรีก็มาเป๋นผู้ตี้มีสติ สตรีก็มาจากสติ คือความระลึกได้อยู่เสมอ อย่างนี้เป๋นต้น เอาละญาติโยมต้านสาธุชน วันนี้มาปะมาปบ มาทักทายปราศรัยกั๋นหื้อธรรมะ เปื้อเป๋นข้อคิดสะกิดเตือนใจ๋แก่ศรัทธาญาติโยม ในช่วงนี้ก็ยังรับบริจาคอยู่เน่อญาติโยม เป๋นพลอย เป๋นแก้ว เป๋นแสงตี้จะเอาติดบนฉัตรพระธาตุเจดีย์ของวัดพระบาทอุดมตี้จะได้ยกขึ้นใส่ยอดพระธาตุในวันตี้ 23 มีนาคม 2565 22 นี่คล้ายวันเกิดหลวงป้อเนาะ เฮาก็จะร่วมทำบุญทำกุศล บูรณะเจดีย์พระธาตุ และก็จะได้ยกแก้วยกแสงหยังใส่ยอดเจดีย์ ปอมีเน่อ เม็ด 2,000 ก็มี เม็ด 1,000 ก็มี เม็ด 500 ก็มี เนี่ยญาติโยม หรือจะบริจาคต๋ามเจตนา ตี้จะติดทองฉัตร 100 200 50 10 20 บาทก็ได้นะญาติโยมนะ เราจะได้ร่วมกั๋นยกตนเองขึ้นสู่ตี้สูง จิกบนธาตุปู้นนะ เป๋นยอดเจดีย์ยอดธาตุ จะเป๋นมหากุศลอันยิ่งใหญ่ เอาละ วันนี้มาปะมาปบญาติโยมต้านสาธุชน ก็ปอสมควรแก่กาลเวลา ก็ขอความผาสุก ความเจริญ ความมีธรรม จงบังเกิดมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน หื้อต้านตังหลายได้ประสบโชคดี ประกอบไปด้วยจตุรพิธพรชัยทั้งสี่ประก๋าน คือมีอายุ วรรณะ สุขะ พละ มีปฏิภาณ ธนสารสมบัติ ธรรมสารสมบัติ ทุกทิวาราตรีกาล เหมือนกั๋นทุก